บางทีความสุขอาจจะบ่แม่นความหรูหรา แต่เป็นความธรรมดาที่เรียบง่าย อย่าไปให้ค่ากับความสมบูรณ์แบบจนเกินไป จนลืมความสุขจากสิ่งใกล้ๆตัว ความจริงแล้วความสุขก็อยู่ในนี่ อยู่ใกล้จนเฮาแนมบ่เห็น ตอนที่เฮาเอาแต่ไขว่คว้าหามัน กลับรู้สึกว่าทางข้างหน้ามันมืดมน และความสุขก็ยิ่งไกลออกไป กลับมาอยู่กับปัจจุบัน หันมาแนมเบิ่งคนใกล้ตัว กลับมาใส่ใจสิ่งที่เฮามี พัฒนาสิ่งที่เฮาเป็น และตั้งใจเฮ็ดปัจจุบันในตอนนี้ให้มันดีกว่าเมื่อวานที่เคยเป็น ความสุขมันคือความพอใจ มันคือมื้อที่ใจเฮาเบิกบาน ลองปล่อยผ่านและให้อภัยกับความผิดพลาดผู้อื่นง่ายๆ อย่าถือสาหาความ การจับดีผู้อื่นก็บ่ได้หมายความว่าเฮาเป็นคนดี แต่อย่างน้อยๆ มันก็เฮ็ดให้ใจเฮาเบาขึ้น ในโลกนี้มีคน 7,000 ล้านคน ต่างคนต่างความคิด และพวกเฮาทุกคนก็จำเป็นต้องอยู่ร่วมกัน หากเฮาบ่ยืดหยุ่น บ่กลับมาปรับที่ตัวเฮา จะถือไปให้หนักอีกดนปานใด จึงจะปล่อยวาง